హలో గాయ్స్, వెల్కమ్ టు అవర్ ఛానల్ ఏకే బ్రోస్ గేమింగ్. సో గాయ్స్, ఇవాళ మనం మైన్క్రాఫ్ట్ ఆడబోతున్నాం. సో గాయ్స్, నేనైతే ఎపిక్గా డౌన్లోడ్ చేసుకున్నాను మైన్క్రాఫ్ట్. మీకు కూడా కావాలంటే మీరు గూగుల్కి వెళ్ళి మైన్క్రాఫ్ట్ ఎపిక్ అని సెర్చ్ చేస్తే లింక్ ఎలా క్లిక్ చేయొచ్చు, వస్తుంది కంపల్సరీ. దాని తర్వాత మీరు ఏదైనా ఫైల్స్ యాప్ ఉంటుంది కదా, అలా గూగుల్ ఫైల్స్ అన్నా, సామ్సంగ్ ఫైల్స్ అన్నా, మై ఫైల్స్ అని ఉంటుంది కదా, కానీ యాపిల్ అయితే ఇది వర్క్ అవ్వదు గాయ్స్. ఏదైనా ఫైల్స్ యాప్కి వెళ్ళి మనం దానిలో అక్కడ మనకి అప్లికేషన్ కనబడుతుంది. మనం దాన్ని క్లిక్ చేస్తే ఇన్స్టాల్ అనే ఆప్షన్ వస్తుంది. ఇన్స్టాల్ కొడితే ఇన్స్టాల్ అయిపోతుంది, మన హోమ్ స్క్రీన్ కూడా వచ్చేస్తుంది. సో గాయస్, నాకైతే చాలా గోల్స్ ఉన్నాయి, కానీ నేను ప్రజెంట్ ఆడేది ఇది. మా ఫ్రెండ్ పెట్టాడు గాయస్ గేమ్ బొంగురెడ్డి అని. సో దీనిలో అయితే నేను ఒక ఇల్లు క్రియేట్ చేసుకున్నాను, ఫామ్ క్రియేట్ చేసుకున్నాను. ఇవాళ అయితే మనం రోలర్ కోస్టర్ క్రియేట్ చేద్దాం. రోలర్ కోస్టర్ అనేది చూద్దాం. నేను పార్కర్ కూడా ట్రై చేస్తాను గైస్. నేనైతే ఈ క్రియేటివ్ ఆడుతున్నాను, సర్వైవల్ ఆడతాను. 2-3 వరల్డ్ సర్వైవల్ కూడా ఆడతాను. క్రియేటివ్ అయితే నేను బాగా ఆడతాను. అంత ప్రూవింగ్ కాదు గైస్. మైన్క్రాఫ్ట్ ఒక 2-3 మంత్స్ బ్యాక్ డౌన్లోడ్ చేశాను అంతే. సో గైస్, ఇదైతే మా ఇల్లు. ఇదైతే నా చెస్ట్ రూమ్ లోపలికి వచ్చేసాను. ఈ చెస్ట్ రూమ్ అంతా లాక్ అయి ఉంటుంది. కింద ఆవులు, బర్రెలు, పిల్లులు వస్తున్నాయి, అందుకే ఫైర్ వర్క్స్ వర్క్ అవుతున్నాయి. సో మీకైతే ఫస్ట్ నేను చూపిస్తాను కలిసి వెళ్తాను. సో గైస్, ఇది చూసారా గైస్, దీన్ని చంపే బుద్ధి అవుతుంది నాకైతే. ప్రెషర్ ప్లేట్స్ మీద పడితే అది ఓపెన్ అవుతుంది. ఓపెన్ చేయరాకుండా నేనైతే నెదరైట్ పికాక్స్ వాడతాను గైస్ డైరెక్ట్గా. నెదరైట్ పికాక్స్ డోర్ బదులు పెట్టుకున్నా. నేను కూడా చంపేద్దామే. సో నేను కూడా చంపేద్దాం ఇప్పుడు. సో గైస్, ఇప్పుడు నేను చూపిస్తాను మీకు ఇల్లు. సో గైస్, ఈ మెకానిజం అంతా క్లోజ్ చేసేయాలి. చెస్ట్ రూమ్ కోవడానికి ఇవంతా మెకానిజం క్లోజ్ చేసేయాలి. సో గైస్, ఇలా అయితే మనం వచ్చేస్తాము. ఇట్లా చేసినా కొద్దీ మనకి ఇవన్నీ ఇట్లా అటాక్ అయితే అయిపోయాయి గైస్. ఇప్పటిదాకా వాళ్ళ చిల్స్ ఉన్నారు, తొందర అయిపోతూనే ఉన్నారు. అట్లా వెళ్తే మనకి ఇట్లా వట్టి రూమ్ వస్తుంది. ఇది జస్ట్ రూమ్, వట్టి రూమ్ చిన్న బెడ్రూమ్ వస్తుంది. బెడ్రూమ్ లోనే అన్ని మెకానిజమ్స్ ఉంటాయి. చూడండి గైస్, ఇదే నా బెడ్రూమ్, ఇదే నా బెడ్. సో ఫస్ట్ అయితే మనం మెకానిజమ్స్ అన్ని ఆఫ్ చేసుకున్నాం. సో అదైతే వెళ్ళనియర్ గైస్ చూపిస్తాను. సో ఇలా మనం ఇట్లా వచ్చామంటే మన చెస్ట్ రూమ్కి వెళ్ళాలంటే ఫస్ట్ ఇక్కడ ఉన్న ఇట్లా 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 స్లైట్ ఇక్కడ లివర్ కనబడుతుంది, అది వచ్చేసేయాలి. తర్వాత ఇక్కడ స్లైట్ ఈ లివర్ వచ్చేసేయాలి. తర్వాత ఇట్లా వచ్చేసి ఆ రూమ్లోకి వెళ్ళాలి గైస్. ఇప్పుడు ఆ రూమ్లోకి వెళ్ళాలి స్పీడ్. ఆ రూమ్లోకి వెళ్ళి అట్లా వస్తే ఎందుకు ఓపెన్ ఉండే గైస్, నేనే క్లోజ్ చేశాను. మ్యాడ్ ఓపెన్ ఉంటే నేనే క్లోజ్ చేశాను. సో ఇప్పుడు మళ్ళీ ఓపెన్ చేద్దాం. మరి పవర్ సప్లై అయితే క్లోజ్ ఉన్నట్టు, పవర్ సప్లై కాకుండా ఓపెన్ ఉన్నట్టు. ఇప్పుడు ఓపెన్ అయ్యింది. మనం వెళ్దాం స్పీడ్గా. నా పార్కర్ జోన్ కూడా చూపిస్తాను. నా దగ్గర 3 పార్కర్స్ ఉన్నాయి. సో గైస్, ఇదైతే మొన్నది చెస్ట్ రూమ్. పిచ్చి పెట్టాను గైస్ చెస్ట్. ఇట్లా చేసినాక మళ్ళీ మనం ఇక్కడ స్మూత్ స్టోన్ పెట్టేసేస్తే అయిపోతుంది. తర్వాత మళ్ళీ వచ్చి మొత్తం మెకానిజమ్స్ ఆఫిషియల్. ఫస్ట్ అయితే లివర్ ఆఫ్ చేద్దాం, అంటే ఆన్ చేయాలి. సారీ, ఇది కూడా ఆన్ చేయాలి, అయిపోతుంది క్లూస్. ఇప్పుడు మనం ఇట్లా ఇట్లా వెళ్ళి కొంతమంది ఇట్లా వెళ్ళి ఆన్ చేసుకుందాం అంటే ఇట్లా వస్తే ఇక్కడ ఆపేస్తుంది గైస్ పిస్టన్. సో గైస్, మనం ఎట్లయితే వచ్చేద్దాం. ఇక్కడ డిస్పెన్సర్స్ పెట్టాను. ఇట్లా మనం ప్రెజర్ పర్సన్ వస్తే ఇట్లా వస్తుంది. ఇట్లా ఇటు సైడ్ అయితే మన ఫామ్ ఉంది. ఇది ఎండ్ పోర్టల్ గైస్. అది డిస్ట్రాయ్ చేశాను. క్యారెట్ వచ్చేసింది. ఇక్కడ క్యారెట్ నేను ఇక్కడ పెట్టాను. ఇది పర్సన్, ఇది క్యారెట్. ఇది మర్చిపోయాను, ఇది తెలియదు కానీ
ఇది బీట్రూట్, ఇది మెలన్, ఇది మొత్తం పంప్కిన్. సో గాయ్స్ ఇప్పుడైతే మనం మన పార్క్ రౌండ్ చూపిస్తాను. చీకట్లో పార్క్ రౌండ్ ఒక క్రేజీనెస్ ఉంటుంది గైస్. ఇదంతా మన పార్క్ వస్తే అక్కడ చాలా అంటే చాలా పార్క్ వస్తుంది. ఇది కొంచెం హార్డ్ పార్కర్ గైస్. నేను క్రియేట్ చేసిన వాళ్ళు ఇదే హార్డ్ పార్కర్. మనం అయితే పికాక్స్ పట్టుకున్నాం. అవునా, నేనేం పర్ఫెక్ట్ కాదు పార్కర్లో. నేను కూడా బిగినరే. మైండ్ క్రాఫ్టే బిగినర్, ఇంకా పార్కూర్ ఏముంటాయి. మన సబ్స్క్రైబర్స్ ఎవరైనా పార్కూర్ ప్లేయర్స్ ఉంటే కమెంట్ చేయండి. వాళ్ళు ఇక్కడ వాళ్ళు అక్కడ కొంచెం పెద్ద లాగ్ అవుతుంది వీడియో. సో ఫుల్ పార్కర్ జోన్ అయితే నేను వేరే వీడియోలు చూపిస్తాను. ఫస్ట్ అయితే ఒక పార్కర్ చూపిస్తాను మీకు. ఇది సూపర్ పార్కర్, నా ఫేవరెట్ పార్కర్ ఇదే. ఇట్లా చేసిన ఇక్కడ వాటర్ బకెట్ ఉంటుంది. మనమైతే ఏదో ఒక దాని బదులు పెట్టుకుంటే నేనైతే ఈ స్లామ్ మళ్ళీ ఇక్కడ పెట్టేసుకుందా. వాటర్ బకెట్ మాత్రం చాలా కష్టం ఉంది చేసిన ఇది. ఎస్, ఇట్లా చేసినాక ఎస్ కంప్లీటెడ్. ఎందుకైతే లేదు ఇప్పుడైనా అట్లా ఎక్కేద్దాం. అదే ఇదే మళ్ళీ సెకండ్ పార్కర్ కాదు ఇది, అదే పార్కర్లో సెకండ్ లెవెల్ లాగా. ఇది కొంచెం కష్టంగా ఉంటుంది రాగానే. ఇక్కడ జంప్ స్పీడ్గా జంప్ చేయాలి. ఎస్, కర్సర్ స్లిప్ అయింది. ఎస్, ఆల్మోస్ట్. హెయిర్ బెయిల్ ఉంటుంది ఇక్కడ. మనం హెయిర్ బెయిల్ పెట్టుకోవాలి. వాటర్ బకెట్ని ఇక్కడ పెట్టుకుందాం. ఇందులో వాటర్ బకెట్ వచ్చింది, ఇలా హెయిర్ బెయిల్ ఉండాల్సింది. దాని తర్వాత మనం ఇలా వెళ్ళాలి. ఆల్రెడీ ఇక్కడ హెయిర్ బెయిల్ ఉంది, ఇట్లా డ్యామేజ్ కాకుండా ఉంటుంది. నెక్స్ట్ ఇది థర్డ్ లెవెల్, లాస్ట్ లెవెల్. ఇది కొంచెం డేంజరస్ లెవెల్. నేను ఫ్లాట్ వరల్డ్ పెట్టుకున్నాను కాబట్టి ఇది కొంచెం డేంజరస్ ఉంటుంది. ఫ్లాట్ వరల్డ్ జస్ట్ ఫ్లోర్ బ్లాక్ స్టిక్ చేయగానే అయిపోతుంది. డైరెక్ట్ అంటే కింద వేరే యూనివర్స్ మేమైతే ఇది ఏమంటారు కమెంట్ చేయండి. ఇక్కడ స్లైమ్ ఉంటుంది. హెయిర్ బెయిల్ ఎట్లా వస్తుంది వీళ్ళకి నాకే అర్థమవుతుంది. స్లైమ్ ఉంటుంది జస్ట్ ఉంటుంది కదా. ఎట్లా వచ్చేసిన అయ్యో ఎట్లా చంపింది గైస్. ఇలా ఇదే డేంజరస్ లెవెల్ అంటే ఇదే గైస్. ఆల్రెడీ ఉండాక స్లైమ్ ఉండొద్దు అసలు. మళ్ళీ ట్రై చేసి చూపిస్తాను మీకు. ఇట్లా వేసేసి మళ్ళీ ఇట్లా స్పీడ్ రావాలి. ఇది ఫోర్త్ లెవెల్ హార్డ్ అనుకుంటారు కానీ ఫోర్త్ లెవెల్ ఈజీ. ఇప్పుడు స్లైమ్ తర్వాత ఈజీ ఉంటుంది. ఇట్లా చేసి ఇప్పుడు చూపిస్తాను గైస్. ఇది ఏం లేదు అంతా ది ఎండ్. పార్కర్ అయిపోయింది గైస్. నాకు ఇంకో పార్కర్ చూపిస్తాను గైస్. ఫస్ట్ పార్కర్కి ఎంత రివ్యూ ఇస్తారో పెట్టండి, కామెంట్స్లో పెట్టండి ఎంత రివ్యూ ఇస్తారో ఫస్ట్ పార్కర్కి. ఎస్, ఇది మీడియం పార్కర్. ఈజీ పార్కర్ వేరే ఉంది, ఇంకా కాలేదు, ఇక కన్స్ట్రక్షన్లోనే ఉంది. ఎందుకు నీకు ఎందుకు జరిగానంటే అక్కడ హోల్ ఉంది, ఏర్పడతాను కంపల్సరీ. ఆల్మోస్ట్. దాని తర్వాత వచ్చి దీని మీద, దాని తర్వాత వచ్చి బ్లాక్ కార్పెట్, దాని తర్వాత వచ్చి ఐరన్ రాడ్స్, రెడ్ కార్పెట్. ఇంకా ప్రో కాదు, అందుకే నేను ఫస్ట్ నుంచి స్టార్ట్ చేస్తున్నాను. దాని తర్వాత డైరెక్ట్ అక్కడ జంప్ చేయాలి. ఐరన్ రాడ్స్ మీద కూడా వాడద్దు. అలా వచ్చింది ఇప్పుడు ఎందుకు వస్తలేదు ఇప్పుడు చేసి చూపిస్తాను చూడండి.
ఎస్ చెప్పిన అయితే వస్తుందని. యా కంప్లీటెడ్. యో కంప్లీటెడ్. ఎంత గైస్ నేను చేసింది. సో గైస్ ఆ మెకానిజం నచ్చిందా? మెకానిజం కి రేటింగ్ చేయండి. పార్కోర్ 1 పార్కోర్ 2 కి రేటింగ్ చేయండి. ఇదే ఈజీ పార్కోర్ అని అన్నా కదా. ఇట్లా లాస్ట్ ఒక్క స్టెప్ కట్ట కష్టం ఉంది అని దాన్ని ఈజీ చేసేయాలి. చిల్ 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 చిల్డ్రన్ ఆడతారు గైస్ ఈ పార్కోర్. చిల్డ్రన్. నేనైతే లైట్స్ పెట్టేదానికి బద్దకం అయ్యి ఇట్లా చేస్తాను డైరెక్ట్ గా. సో నేనైతే వరల్డ్ క్రియేటివ్ వాడుతున్నాను. ఈ ప్లెయిన్ వరల్డ్ వేసి ఎట్లా అంటే చూపిస్తాను మీకు చూడండి. జస్ట్ 4 బ్లాక్స్ అంటే చూడండి. నాకు రొటేట్ చేశాను ఇట్లా. జస్ట్ 4 బ్లాక్స్ ఇలా చేస్తుంది. కాకపోతే ఇప్పుడు మనం హోల్డ్ చేసాం కదా పార్కోర్ అది ఎక్కడ ఉంది అసలు? అసలు ఉందా లేదా? అక్కడ ఉంది. చూడండి చేసి ఇక్కడ ఉంది. మన ఇల్లు ఎక్కడ? ఇక్కడ మన ఇల్లు. నేను నెక్స్ట్ నా పని ఏంటంటే నెక్స్ట్ మన పని ఆలోచించాను. నేనైతే రోలర్ కోస్టర్ అనుకుంటున్నాను. నెక్స్ట్ వీడియో అయ్యేసరికి రోలర్ కోస్టర్ రెడీ అయి ఉంటుంది. ఇదైతే మనం క్లోజ్ చేసేయాలి. అది ఎక్కడుందో వెతుకుతున్నా. నెక్స్ట్ వీడియో అయితే మనది నెక్స్ట్ వీడియో వరకు మన రోలర్ కోస్టర్ రెడీ అవుతుంది. ఈ వీడియో కనుక నచ్చినట్టయితే, ఈ వరల్డ్ కనుక నచ్చినట్టయితే, ఈ మైన్క్రాఫ్ట్ గేమ్ కనుక నచ్చినట్టయితే ప్లీజ్ లైక్ షేర్ సబ్స్క్రైబ్ టు అవర్ ఛానల్ ఈకే బ్రోస్ గేమింగ్.